안녕하세요. 스프라 벽난로 최대리입니다. 가끔씩 고객님이 벽난로를 설치해서 사용하고 있는데 그을음이 많이 끼는 것에 대해 벽난로를 교체해야 하는 건지 물어보시는 고객님이 있습니다. 이번 영상에서는 벽난로 화실 유리에 그을음이 생기는 원인과 피해야 할 장작나무 종류를 말씀드리려고 합니다. 첫 번째, 클린 윈도우 시스템이 잘 작동되지 않는 벽난로를 사용하면 좋은 장작을 사용하고 사용법이 능숙하더라도 그을음이 낄 수 있습니다. 타사 제품에서 저희 스프라 제품으로 교체하시는 대부분 이유가 따뜻하지 않거나 클린 윈도우 시스템이 잘 작동되지 않아서 저희 제품으로 교체하시고 매우 만족하시는 고객님이 많았습니다. 그러니 처음 벽난로 설치하실 때 성능 및 기능을 잘 살펴보셔야 합니다. 평생 살 내 집, 벽난로도 평생 써야 하잖아요. 설치한 지 10년 되었다고 하셔서 설치된 사진을 보면 기능을 제대로 갖추지 못한 벽난로를 설치하신 분들도 꽤 많이 보았기 때문에 벽난로 업체에 문의해 보시고 클린 윈도우 시스템이 제대로 작동되지 않는 벽난로라면 벽난로 교체를 생각해 보시는 것도 좋을 것 같습니다. 두 번째, 좋은 회사 제품을 사용한 것 같은데 그을음이 낀다? 클린 윈도우 시스템이 제대로 작동을 안 해서 발생하는 경우가 대부분입니다. 좋은 회사 제품을 쓰는 것이 그냥 큰 회사인 것 같아서 제품 살펴보지도 않고 구입하지 마시고 내 제품이 어느 브랜드 제품인지 기능들이 제대로 갖추어져 있는지 확인하는 게 좋습니다. 좋은 브랜드 제품이라면 클린 윈도우 시스템이 다 장착이 되어 있기 때문에 사용하실 때 꼭 클린 윈도우 시스템 사용법을 숙지 후에 사용하는 게 좋습니다. 세 번째, 클린 윈도우 시스템을 작동시켰는데도 젖은 장작을 써서 연기가 많이 나와 유리에 달라붙는 경우입니다. 간혹 이런 경우 장작이 겉보기에는 말라 보이는데 라고 말씀하시는 고객님이 있습니다. 겉으로 장작을 봤을 때 말라 보여도 안에는 젖어 있을 수 있으니 장작의 수분을 측정하는 방법을 인터넷에서 쉽게 구입할 수 있는 장작 수분 측정기를 확인하실 수 있습니다. 장작 습도 측정기를 구매하시면 본체에 작은 침 2개가 있습니다. 이 침을 장작 표면에 살짝 꽂으면 수분 정도가 퍼센테이지로 표시되어 나옵니다. 장작 수분 측정 방법은 다음 영상으로 자세히 알려드리도록 하겠습니다. 장작의 습도는 낮을수록 좋지만 15에서 20%의 습도인 장작을 사용하는 게 좋습니다. 10 몇 프로 정도 마른 장작은 정말 좋지만 미리 구매해서 말려 놓아야 하기 때문에 보통 습도 20%가 넘는 나무가 많습니다. 20% 습도 정도 장작도 사용하기 괜찮지만 낮으면 낮을수록 더 좋습니다. 잘 마른 장작이랑 젖은 장작이랑 비교해서 넣어보면 육안으로도 불꽃 모양이 완전 다릅니다. 잘 마른 장작으로 했을 때 불꽃 모양도 예쁘고 불 색감도 얼마나 이쁜지, 많이 젖은 장작을 쓰면 연기도 많이 나고 불빛이 어둡습니다. 장작은 겨울에 급하게 구매하시면 겨울에 수요가 많기 때문에 잘 마른 장작을 구하기 어려울 수 있어 봄철에 미리 구매하셔서 비나 눈이 맞지 않는 곳에 따로 말리는 게 좋습니다. 구매한 뒤 6개월 이상 말리는 게 가장 좋습니다. 네 번째, 대부분 처음에는 좋은 벽난로 설치했다고 참나무 장작을 잘 쓰십니다. 그러다가 나중에는 대충 아무 장작이나 써야지 라고 하시며 주변 산에서 잡나무 장작을 가져다가 사용하시고 건축자재 잡목들이나 박스 종이도 막 넣으시는 경우가 있습니다. 소나무나 전나무와 같이 송진이 많이 나오는 장작을 태우시면 그을음이 많이 끼고 연통이 금세 막히게 되고 벽난로 내부도 더러워집니다. 꼭 송진이 없는 나무나 잘 마른 참나무만 사용하시고 다른 잡목들은 사용하지 않는 게 좋습니다. 자, 그럼 사용해도 되는 장작 종류와 피해야 할 장작 종류를 정리해서 말씀드리겠습니다. 사용해도 되는 장작 종류는 참나무만 사용하는 게 가장 좋습니다. 참나무 외에는 아카시아 나무, 밤나무, 벚꽃나무, 사과나무 등이 있습니다. 피해야 할 장작 종류는 소나무,
전나무, 잣나무, 출처 불명의 잡나무. 특히나 가장 안 좋은 것은 현장에서 쓰다 남은 건축자재 잡목들입니다. 건축자재 잡목은 화공약품으로 방부 처리가 되어 있어 태울 때 그을음이 많이 나기 때문에 절대로 사용하시면 안 됩니다. 그리고 가끔 불이 잘 타라고 사과 박스를 넣는 분들도 계시는데 엄청난 연기를 발생시켜 연통 막힘의 원인이기 때문에 절대로 사용하지 말아야 합니다. 그 밖에 산에서 구한 잡목들은 무슨 나무인지 잘 모르실 경우에는 소량을 투입해 보시고 검은 연기나 그을음이 생기는지 확인해 보시고 안 나올 때는 사용하셔도 좋을 것 같습니다. 다시 한번 정리를 하면 클린 윈도우 시스템이 잘 장착된 벽난로를 사용하고 잘 마른 참나무를 사용하면 그을음이 잘 안 낀다는 이야기입니다. 잘 마르지 않는 장작 사용 또는 잡나무를 막 사용하시면 그을음이 낄 가능성이 높으며 잘 마른 참나무를 사용하는 것과 육안으로도 확연하게 다릅니다. 잡나무를 사용하면 검은 연기도 나오고 그을음도 바로 끼고 불꽃이 어두워 안 좋은 것이 바로 보이실 겁니다. 고급 자동차에 고급유 넣는 것처럼 좋은 벽난로 구매해서 좋은 연료 사용해야지 안 좋은 연료 사용하시면 좋지 않겠죠? 자, 그럼 궁금증이 풀리셨나요? 다음 영상에는 그을음 쉽게 없애는 법도 알려드리겠습니다. 감사합니다.